안녕하세요. 도라이버TV 돌리나입니다. 에어컨을 사용하다 보면 가끔 찬바람이 잘 안 나올 때가 있습니다. 이럴 때 서비스 센터에 연락하기 전에 간단하게 해결할 수 있는 방법을 알려드리겠습니다. 에어컨으로 가까이 가서 보시면 이렇게 전기 코드가 꽂혀져 있죠. 전기 코드를 빼시고 1분 뒤에 다시 꽂아보세요. 오작동 했던 에어컨이 정상적으로 작동하는 걸 확인하실 수 있을 겁니다. 이렇게 해서 안 되시면 서비스 센터로 문의하셔가지고 점검을 받아보셔야 됩니다. 이것으로 영상을 마치겠습니다. 감사합니다. 구독과 좋아요 꼭 눌러주세요.